ᱥᱟᱨᱫᱩᱞ ᱠᱷᱟᱴᱚ ᱟᱨ ᱵᱤᱥᱤᱥᱴᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱚᱢᱟᱡᱽ ᱠᱚᱨᱢᱤ ᱨᱟᱡᱮᱱ ᱴᱩᱰᱩ ᱵᱤᱨᱩᱫᱷᱮ ᱢᱤᱛᱷᱭᱟ ᱢᱟᱢᱞᱟ ᱥᱟᱡᱤᱭᱮ ᱜᱨᱮᱯᱛᱟᱨ ᱦᱩᱢᱠᱤ ষড়যন্ত্রকারী নিতুড়িয়ার বিডিওপি ᱥᱟᱨᱫᱩᱞ ᱠᱷᱟᱴᱚ᱾ আদিবাসী মহিলাদেরকে পাহাড়ে অনৈতিকভাবে আটকে রেখে হেনস্থা করা হলো কেন? বন দপ্তর জবাব দাও। আরে আদিবাসী মহিলাদেরকে অনৈতিকভাবে আটকে রেখে হেনস্থা করা হলো কেন? বন দপ্তর জবাব দাও। আরে বনাধিকার আইন 2006কে কঠোরভাবে প্রয়োগ করতে হবে। আর বনাধিকার আইন 2006কে কঠোরভাবে প্রয়োগ করতে হবে। তপশিলি জাতি ও আদিবাসীদের মধ্যে বিভেদ সৃষ্টিকারী বন দপ্তর হুঁশিয়ার। আরে বনাধিকার আইন 2006কে কঠোরভাবে প্রয়োগ করতে হবে। তপশিলি জাতি ও আদিবাসীদের মধ্যে বিভেদ সৃষ্টিকারী বন দপ্তর হুঁশিয়ার। বন দপ্তরের কার্যকারী বিরুদ্ধে অসুপাতা ভেঙে দাও, গুঁড়িয়ে দাও। আরে বন দপ্তরের কার্যকারী বিরুদ্ধে অসুপাতা ভেঙে দাও, গুঁড়িয়ে দাও। 2006 বনাধিকার আইনকে ধ্বংসকারী বন দপ্তর হেনস্থা করা হলো কেন? বন দপ্তর জবাব দাও। 2006 বনাধিকার আইনকে কঠোরভাবে প্রয়োগ করতে হবে। আরে 2006 বনাধিকার আইনকে কঠোরভাবে প্রয়োগ করতে হবে। দপ্তর কার্যকরী বিরুদ্ধে অসুপাতা ভেঙে দাও, গুঁড়িয়ে দাও। আর 2006 বনাধিকার আইন ধ্বংসকারী বন দপ্তর হুঁশিয়ার। 2006 বনাধিকার আইন ধ্বংসকারী বন দপ্তর হুঁশিয়ার। বিশিষ্ট আদিবাসী সমাজকর্মী রাজেন টুডুর বিরুদ্ধে মিথ্যা মামলা সাজিয়ে নিতুড়িয়া বিডিও অফিসার অ্যারেস্ট করার প্রতিবাদে দূর হটো। আর বিশিষ্ট আদিবাসী সমাজকর্মী রাজেন টুডুর ᱩᱰᱩᱠ ᱦᱤᱡᱩᱜᱼᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱚᱫᱷᱤᱠᱟᱨ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱚᱣᱟ ᱚᱫᱷᱤᱠᱟᱨ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱛᱮ ᱠᱚ ᱟᱹᱜᱩᱭᱟ᱾ ᱱᱚᱣᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱜᱟᱞᱢᱟᱨᱟᱣ᱾ ᱤᱱᱟᱹ ᱯᱚᱨᱮ ᱪᱤᱠᱟᱹᱭᱮᱱᱟ? ᱩᱱᱠᱩ ᱫᱚ ᱤᱧ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱡᱟᱦᱟᱸ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱱᱚᱜᱼᱚᱭ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱥᱚᱢᱟᱵᱮᱥ ᱱᱚᱰᱮ ᱟᱵᱚ ᱵᱚᱱ ᱫᱚᱦᱚᱭᱮᱫᱟ᱾ ᱱᱩᱠᱩ ᱮᱱ ᱦᱤᱞᱳᱜ ᱡᱩᱫᱤ ᱩᱱᱠᱩ ᱜᱚ ᱛᱟᱠᱚ ᱵᱩᱨᱩ ᱵᱟᱵᱚᱱ ᱨᱟᱠᱟᱵ ᱠᱮᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸ ᱞᱟᱹᱭ ᱟᱯᱮ ᱠᱟᱱᱟ ᱢᱩᱪᱟᱹᱫ ᱨᱮ, ᱮᱱ ᱦᱤᱞᱳᱜ ᱡᱩᱫᱤ ᱩᱱᱠᱩ ᱜᱚ ᱛᱟᱠᱚ ᱵᱩᱨᱩ ᱵᱟᱵᱚᱱ ᱨᱟᱠᱟᱵ ᱦᱚᱪᱚ ᱠᱮᱠᱚᱣᱟ, ᱛᱟᱦᱚᱞᱮ ᱠᱷᱟᱱ ᱪᱤᱠᱟ ᱠᱚᱣᱟ ᱡᱮ ᱤᱱᱟᱹ ᱯᱚᱨᱮ ᱟᱨᱚ ᱜᱚ ᱛᱟᱠᱚ ᱠᱚ ᱟᱴᱠᱟᱣ ᱠᱮᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱫᱚᱠᱚ ᱮᱦᱚᱵ ᱠᱚ ᱢᱮᱱ ᱞᱮᱫᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱮᱦᱚᱵ ᱨᱮ ᱡᱚᱠᱷᱚᱱ ᱫᱷᱟᱠᱠᱟ ᱵᱚᱱ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱟᱫᱚ ᱚᱱᱟ ᱫᱚ ᱵᱟᱠᱚ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱯᱮ ᱱᱩᱱᱟᱹᱜ ᱦᱚᱲ ᱯᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱱᱩᱱᱟᱹᱜ ᱦᱚᱲᱟᱜ ᱫᱟᱲᱮ ᱡᱚᱠᱷᱚᱱ ᱟᱵᱚᱣᱟᱜ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱫᱚ ᱚᱱᱟ ᱠᱟᱹᱢᱤ ᱩᱱᱠᱩ ᱵᱟᱠᱚ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱮᱨᱯᱚᱨ ᱪᱮᱫ? ᱤᱧ ᱠᱮᱥ ᱨᱮᱭᱟᱜ ᱩᱞᱴᱟᱹ ᱛᱮ, ᱤᱧ ᱠᱮᱥ ᱨᱮᱭᱟᱜ ᱚᱱᱠᱟ ᱢᱩᱞ ᱴᱟᱨᱜᱮᱴ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱱᱩᱭ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱛᱮ ᱡᱮᱞ ᱤᱫᱤ ᱞᱟᱭ ᱠᱟᱱ ᱜᱮ᱾ আর তীর ধনুক, সবুজ হলুদ, এ তো আমাদের জন্মের প্রতীক, আমাদের রক্তের প্রতীক। আপনারা জানেন না এর সাথে আমাদের সায়েন্টিফিক্যালি কি যোগাযোগ আছে। আজকে আপনি একটা পদ পেয়ে ভাবলেন আদিবাসী মানুষজন বোকাশোকা, একটুখানি ধমকে দিই চমকে দিই সব চুপচাপ হয়ে যাবে। আরে হবে না, কোনোদিন হবে না। আজকে আপনাদের বলে দিয়ে যাই, যদি ক্ষমতা থাকে রাজেন টুডুর এগেনস্টে এফআইআর করুন, তারপর আমরা দেখিয়ে ছাড়বো আমরা কি করতে পারি আর কি করতে পারি। राजेन टुडू आगे बढ़ो, हम तुम्हारा साथ हैं। राजेन टुडू आगे बढ़ो, हम तुम्हारा साथ हैं। বক্তব্য দীর্ঘায়িত করবো না। প্রচুর মানুষজন আছেন যারা 2006 বনাধিকার আইন নিয়ে বলবেন, তবু এইটুকু আপনাদের জোরহাত করে বলবো, যারা প্রশাসনে আছেন, সাধারণ মানুষকে খেপাবেন না, খেপাবার সাহস দেখাবেন না। কারণ আদিবাসী সেই আদিবাসী, আমরা মূর্খ হতে পারি, গরিব হতে পারি, দরিদ্র হতে পারি। আমরা 1857 সালে ইংরেজকে এখান থেকে তাড়িয়েছিলাম, আমরা লড়াই করেছিলাম। আমরা ভাববেন না আমরা সেখান থেকে সরে যাবো, এক চুল নড়বো না। वीर बंटा सिद्धू कान्हू, चाँद भैरो फूलो झानो, জিৎকার, জিৎকার, জিৎকার। সবাইকে অসংখ্য ধন্যবাদ জানিয়ে আমারই একটা ছবির ডায়লগ, যেটা সাঁওতালিতে বলবো, ভালো লাগলে অবশ্যই সবাইকে। ᱚᱛ ᱦᱟᱥᱟ ᱚᱲᱟᱜ ᱫᱩᱣᱟᱹᱨ ᱮᱨᱟ ᱩᱨᱩ ᱥᱟᱱᱟᱢ, ᱟᱨᱮ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱢᱟ ᱟᱠᱟᱥᱵᱟণী ᱫᱩᱨᱫᱚᱨᱥᱚᱱ ᱟᱹᱫᱤᱢ, ᱵᱟᱹᱱᱩᱜ ᱛᱟᱢᱟ ᱪᱤᱠᱤ ᱨᱮᱱᱟᱜ ᱪᱤᱱᱦᱟᱹᱯ ᱟᱹᱫᱤᱢ, ᱮᱲᱮ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟᱢ ᱟᱹᱫᱤᱢ, ᱮᱲᱮ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟᱢ᱾ ᱚᱛ ᱦᱟᱥᱟ ᱚᱲᱟᱜ ᱫᱩᱣᱟᱹᱨ ᱮᱨᱟ ᱩᱨᱩ ᱥᱟᱱᱟᱢ, ᱥᱟᱱᱟᱢ ᱠᱚ ᱦᱟᱹᱴᱤᱧᱟ᱾ ᱱᱚᱣᱟ ᱢᱚᱧᱪ ᱨᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱ ᱤᱧᱨᱮᱱ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱠᱚ, ᱤᱧᱨᱮᱱ ᱢᱟᱹᱡᱷᱤ ᱵᱟᱵᱟ ᱠᱚ, ᱱᱚᱰᱮ ᱵᱤᱯᱞᱚᱵ ᱫᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ, ᱨᱟᱡᱮᱱ ᱫᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ, ᱦᱟᱱᱮ ᱠᱳᱞᱠᱟᱛᱟ ᱱᱟᱜᱟᱨ ᱠᱷᱚᱱ ᱱᱚᱰᱮ ᱥᱚᱣᱨᱚᱵᱷ ᱵᱟᱹᱵᱩ, ᱥᱩᱢᱚᱱ ᱵᱟᱹᱵᱩ ᱱᱚᱰᱮ ᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱡᱮᱞᱟ ᱨᱮᱱ ᱤᱧᱨᱮᱱ ᱡᱩᱣᱟᱹᱱ ᱵᱚᱭᱦᱟ ᱠᱚ, ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱤᱧ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱦᱩᱞᱥᱟᱹᱭ ᱡᱚᱦᱟᱨ ᱟᱨ ᱥᱟᱨᱦᱟᱣ ᱤᱧ ᱪᱟᱞ ᱟᱯᱮ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱛᱮᱦᱮᱧ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫ ᱥᱚᱵᱷᱟ ᱨᱮ ᱤᱧ ᱫᱚ ᱠᱳᱱᱳ ᱢᱚᱭᱫᱟᱱᱤ ᱵᱷᱟᱥᱚᱱ ᱮᱢ ᱫᱚ ᱱᱚᱰᱮ ᱫᱚ ᱵᱟᱹᱧ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱫᱚ ᱢᱚᱭᱫᱟᱱᱤ ᱵᱷᱟᱥᱚᱱ ᱮᱢ ᱨᱮᱱᱟᱜ ᱡᱟᱭᱜᱟ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱤᱧ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱫᱚᱨᱵᱟᱨ ᱨᱮᱱ ᱮᱭ ᱮᱞᱟᱠᱟᱨ ᱠᱤᱪᱷᱩ ᱵᱤᱴ ᱚᱯᱷᱤᱥᱟᱨ, ᱮᱭ ᱮᱞᱟᱠᱟᱨ ᱠᱤᱪᱷᱩ ᱵᱚᱱᱮᱨ ᱚᱯᱷᱤᱥᱟᱨ, ᱮᱠᱷᱟᱱᱠᱟᱨ ᱨᱮᱧᱡᱽ ᱚᱯᱷᱤᱥᱟᱨ, ᱵᱚᱱᱟᱫᱷᱤᱠᱟᱨᱤᱠ, ᱡᱟᱨᱟ ᱤᱫᱟᱱᱤᱝ ᱱᱤᱡᱮᱫᱤᱠᱠᱮ ᱡᱚᱝᱜᱚᱞᱮᱨ ᱡᱚᱝᱜᱚᱞ, ᱡᱮᱥᱚᱵ ᱵᱤᱴ ᱚᱯᱷᱤᱥᱟᱨ, ᱡᱮᱥᱚᱵ রেঞ্জ অফিসার এই জঙ্গলটাকে, এই পাহাড়টাকে নিজেদের জমিদারি মনে করতে শুরু করেছেন, এই বিট অফিসার, এই রেঞ্জ অফিসাররা যারা ইদানিং তাদের জায়গিরদার মনে করতে শুরু করেছেন এই জঙ্গল পাহাড়কে, আমি সেই সুদূর বাঁকুড়া জঙ্গল মহল থেকে তাদেরকে হুঁশিয়ারি দিতে এসেছি, সমঝে দিতে এসেছি, তাদেরকে চেতাবনী দিতে এসেছি। ᱵᱚᱭᱦᱟ ᱠᱚ, ᱛᱮᱦᱮᱧ ᱞᱟᱹᱭᱛᱮ ᱫᱩᱠ ᱨᱮᱱᱟᱜ, ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱠᱚ ᱨᱚᱠᱠᱷᱟ ᱟᱹᱜᱩ ᱠᱮᱫᱟ᱾ ᱛᱮᱦᱮᱧ ᱟᱢᱟᱜ ᱵᱟᱦᱟ ᱥᱚᱦᱨᱟᱭ ᱞᱟᱹᱜᱤᱫ, ᱥᱟᱠᱨᱟᱛ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱦᱮᱧ ᱟᱢ ᱚᱸᱰᱮ ᱵᱟᱢ ᱵᱚᱞᱚ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱷᱚᱱ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱪᱮᱫ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ? ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱱᱚᱣᱟ ᱮᱞᱟᱠᱟ ᱨᱮ ᱡᱩᱢᱤᱫ ᱡᱟᱜᱟᱨᱱᱟ ᱛᱮᱭᱟᱨ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱣᱟ ᱮᱞᱟᱠᱟ ᱨᱮ ᱡᱟᱜᱟᱨᱱᱟ ᱨᱟᱣᱟᱣ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱣᱟ ᱮᱞᱟᱠᱟ ᱨᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱮᱦᱚᱵ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱢᱟᱥᱮ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱞᱟᱹᱭ ᱯᱮ, ᱯᱟᱧᱪᱮᱛ ᱵᱩᱨᱩ ᱫᱚ ᱚᱠᱚᱭᱟᱜ? ᱯᱟᱧᱪᱮᱛ ᱵᱩᱨᱩ ᱫᱚ ᱚᱠᱚᱭᱟᱜ? ᱛᱮᱦᱮᱧ ᱟᱵᱚ ᱛᱮᱦᱮᱧ ᱦᱩᱸᱥᱤᱭᱟᱹᱨᱚᱜ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱵᱤᱴ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ, ᱡᱟᱦᱟᱸᱭ DFO ᱠᱚ, ᱡᱟᱦᱟᱸᱭ ᱨᱮᱧᱡᱽ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ ᱛᱮᱦᱮᱧ ᱟᱵᱚ ᱚᱱᱟ ᱵᱤᱨ ᱵᱩᱨᱩ ᱠᱚ ᱵᱟᱨᱚᱱᱮᱫ ᱵᱚᱱᱟ, ᱛᱮᱦᱮᱧ ᱩᱱᱠᱩ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱡᱩᱢᱤᱫ ᱦᱩᱞᱥᱟᱹᱭ ᱞᱟᱹᱠᱛᱤᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱡᱩᱢᱤᱫ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱛᱟᱨᱟᱠᱟᱱᱫᱤ ᱨᱮᱵᱚᱱ ᱢᱤᱫ ᱴᱷᱮᱱᱚᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱛᱮᱦᱮᱧ ᱠᱤᱨᱡᱟᱹ ᱦᱟᱛᱟᱣ ᱠᱟᱛᱮ ᱨᱩᱣᱟᱹᱲ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ আজকে এই বন জঙ্গলের অধিকারকে নস্যাৎ করছেন, আমি তাদের কাছে কিছু প্রশ্ন করতে চাই। কার যেন নাম শোনা যাচ্ছিল এই এলাকায়, কি যেন নাম? বিবেক কুমার ওঝা। বিবেক কুমার ওঝাজি, ধন্য আপনার বিবেক আর ধন্য আপনার ওঝাগিরি, ধন্য আপনার ওঝাগিরি। তবে সেই ওঝাগিরিটা ওই বেআইনি কাঠ পাচার যখন হয় তখন ওঝাগিরিটা দেখাবেন। দয়া করে আদিবাসীদের প্রকৃতি প্রেম নিয়ে ওঝাগিরি করবেন না। দয়া করে ওঝাগিরিটা বন্ধ করুন। আজকে রাজেন টুডুর মতো লড়াকু নেতা, রাজেন টুডুর মতো পরিবেশ আন্দোলনের কর্মী, রাজেন টুডুর মতো গণ আন্দোলনের বরিষ্ঠ নেতৃত্বের বিরুদ্ধে আজকে এফআইআর করবেন। ভালো কথা, এফআইআর করুন, হাজারবার করুন। কারণ রাজেন টুডুরা জানে, আর রাজেন টুডুর হাজার হাজার ভাইরা জানে যে আজ পর্যন্ত সারা বিশ্বে যতগুলো গণ আন্দোলন গড়ে উঠেছে, সেই গণ আন্দোলনের শেষ ঠিকানা আদালত। সেই গণ আন্দোলনকারী হিসেবে আমরা জানি, এফআইআর টেফআইআর এর ভয় আমাদেরকে দেখাবেন না। ᱠᱷᱚᱵᱚᱨ ᱴᱤᱵᱷᱤ ᱨᱮ ᱥᱮ ᱫᱩᱨᱚᱫᱚᱨᱥᱚᱱ ᱨᱮ ᱥᱚᱢᱯᱨᱚᱪᱟᱨ ᱵᱟᱝᱠᱷᱟᱱ ᱟᱵᱚᱣᱟᱜ ᱱᱚᱣᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱥᱩᱠ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱨᱟᱡᱮᱱ ᱫᱟᱭ ᱞᱟᱹᱭᱮᱜᱼᱟ᱾ ᱩᱱᱠᱩ ᱥᱟᱢᱟᱝ ᱨᱮ ᱠᱟᱹᱴᱤᱡ ᱫᱩᱲᱩᱵ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ আপনারা সবাই জানেন, এই সময় আদিবাসীদের একটা পরব আজ চলছে, বা এই পৌষ মাসে শুরু হয় আমাদের নর্থ পুরুলিয়াতে, বিশেষ করে সহরাই পরব। সেই সহরাই পরবের প্রাককালে আদিবাসী মহিলারা শালপাত তুলতে আসে। শালপাতটা আমাদের এত প্রয়োজনীয় একটা পাতা, যেখানে পুজো বলেন, বঙ্গাবুরুতে বলেন, কিংবা আমাদের যে পাতা তৈরি করি, খাবার দাবার, যত দিন পরব থাকে আমরা শাল পাতা ব্যবহার করি। তো সেই শাল পাতা তুলতে এসেছে। শাল পাতা তুলতে এসে ওরা মানে খাবার খেতে বসছিল, সেই সময় একজন প্রাক্তন বনকর্মী ওদের কাছে যায় এবং ওরাকে ধমকায় এবং বিট অফিসারকে ফোন করে। বিট অফিসার আসে এবং তাদেরকে ওখানে ধমকাধমকি করে বলে, "আমি একটা প্রোগ্রামে যাচ্ছি, আমি যতক্ষণ না ফিরে আসি ততক্ষণ তোমরা এখানে এদেরকে ধরে রাখো, তারপর এদেরকে নিয়ে আমরা থানায় যাবো।" এইভাবে ধমকায়। ওদেরকে প্রায় 2.5 ঘন্টা ধরে ওখানে ওইভাবে রেখেছে। আমি খবর পাওয়ার পর ওখানে যাই, গিয়ে দেখি সত্যি আদিবাসী মহিলারা ভয়ে থরথর করে কাঁপছে। ওরা আমাকে জানালো, না আমাদেরকে পাহাড় উঠতে দিচ্ছে পাতা তুলতে, না আমাদেরকে বাড়ি যেতে দিচ্ছে। ওরা অনেক অনুনয় বিনয় করেছিল যে আমাদেরকে অন্তত বাড়ি যেতে দিন, পাহাড় যদি তুলতে না দেন, তবুও তারা ছাড়েনি। আর সেই সময় আমি ওদের যারা যেসব বনকর্মী ছিল তাদেরকে বলি, "বনটা কার? কাদের এই বনটা, যে আপনারা এইভাবে আদিবাসী মহিলাগুলোকে এইভাবে আটকে রেখেছেন এখানে, তাদের উপরে এটা অত্যাচার করছেন তো আপনারা? বনটা কি আপনাদের, ফরেস্ট ডিপার্টমেন্টের? আদিবাসীরা পাহাড়ে যাবে, পাহাড় থেকে পাতা তুলবে, তাদের প্রয়োজনীয় জিনিসপত্র, ফলমূল যা প্রয়োজন তাদের তারা আনবে, আপনারা আটকাতে পারেন না, সেরকম কোনো আইন আপনাদের নেই। সে আমার কথা শুনে আদিবাসী মহিলারা, ওরা পাহাড়ে উঠে যায়, ওরা সাহস পায়, পাহাড়ে উঠে। এবং তারপরেই কোনো একটা ফরেস্ট গার্ডের ফোনে, বিট অফিসার আমাকে ফোনে বলেন, আমাকে বড় বড় আইন শেখাতে থাকেন, আপনি আইন জানেন না, আপনাকে আইন জানতে হবে বলে। আমি কোনো আইন জানতে চাই না। আমরা জানি আদিবাসীদের পাহাড়ের বনের উপর অধিকার আছে, সেই অধিকারের বলে আদিবাসীরা পাহাড়ে উঠবে, এইটাই আমাদের আইন, এইটুকুই আমরা জানি। এই বলে আমি ফোনটা কেটে দিই। ঘন্টা তিনেক পর আবার আমাকে ওরা অ্যারেস্ট করার হুমকি দেখায় যে আপনি বনাধিকার আইন নাকি আমি লঙ্ঘন করেছি, আমাকে অ্যারেস্ট করার হুমকি দেখায়। পরবর্তীকালে রেঞ্জ অফিসারও আমার নামে বেশ অনেক আপত্তিজনক কথাবার্তা বলে। তাতে আমাদের মনে হয়েছে যে এইবারে বোধহয় ফরেস্ট ডিপার্টমেন্ট আমাদের বিরুদ্ধে উঠে পড়ে লেগেছে। তার কারণ কোনো দিন আমরা শুনিনি যে আদিবাসী মহিলারা পাতা তুলতে পারবে না, শুকনো কাঠ, জ্বালানির কাঠ আনতে পারবে না, প্রয়োজনীয় জিনিস আনতে পারবে না, আদিবাসী এটা কখনোই শুনিনি। কিন্তু এই ফরেস্ট ডিপার্টমেন্ট যখন এটা শুরু করে দিয়েছে, তখন আমাদের সন্দেহ হচ্ছে।